단조로운 생활의 반복은 시간은 점점 줄어들게 합니다. 익숙한 환경, 반복되는 하루엔 새로운 느낌도 특별한 기억도 없습니다. 시간은 그냥 휙 지나가죠. 어릴 적 모든 게 낯설고 신기했을 때 하루는 새로운 기억으로 꽉 차 있었습니다. 일상이 새로움으로 가득 찰 때 시간은 천천히 흐르고 늘어납니다. 새로운 기억을 만들면 심리적 시간은 늘어나고 삶을 대하는 우리의 태도도 달라집니다. 해가 갈수록 시간이 빨리 가는 이유, 새로운 기억이 줄어들기 때문입니다. 시간을 늘리고 싶다면 새로운 사람을 만나고 익숙하지 않은 것에 도전하고 새로운 기억을 만들어 보세요. 새로운 기억이 당신의 시간을 천천히 흐르게 만듭니다.